ถืกเลขบ่จ้า คืออารมณ์ดีแท้ แล้วก็ 40 บาทแหละครับ เก่าแล้วมันจะเมื่อย แต่ว่า เจ้าคือมาเต้นเยาะเย้ยข่อยแท้ อันนี้ชุด อันหยัง ชุดตัดผม ชุดสิตัดผม อันนี้ผู้ถืกตัด สวัสดีจ้า วันนี้จะมาตัดผมตามใจผัวจ้า ตามใจผัว เพราะว่าผัวเป็นคนตัดให้ จ้า อัน เพราะว่าผัวจะมาขอแล้วจ้า มาให้ตัดผม โอ้ย อันตัง อันนี้ฮ้านอีหยัง นนนี่บาร์เบอร์ อีหยังอีกเลย อาบี หุ้ย มาเด้อจ้า ร้านตัดผมใหม่นนนี่บาร์เบอร์จ้า ตัดผมหญิง โอ้ย ตัดผมชาย และก็กระเทย ช่วงตามใจผัวกันยังวะ เออ คันมึงคือว่ามึงเป็นผัว มึงอยากตัดอะไร มึงก็ตัดโลด บ่มีพันฮ้ายกัน ไปส่งอันเมียทหารบ่เฮ้ย จักให้ผัวเฮ็ดให้ โอ้ย อ่างเด้ ย่างเลาะอยู่เพราะปานนั้นบ่ได้ยินตัดจักเทื่อแล้ว ปิดไว้ซะก่อน ไป ไปปิด เมื่อยเด้ เบิ่งแล้วก็ติอันเด้ เบิ่งแล้วก็ติ บ่ติ แล้วก็อยากได้ทรงใหม่ ยังอีกเลย โอ้ย บ่ได้ตัดจักเทื่อดอก ฮ้านนี่นะก็แว่นก็ถือมาแต่เฮือนบ่ หวีก็เอามาแต่เฮือนบ่ โอ้ย ฮ้านน่ะก็เปิดอยู่กลางเดิ่น ซะบ่ปูสาดนั่งให้นาง ผมก็เยื่องแว่นบ่ ย่านเห็นหน้าผัวบ่ เขาได้แนมเบิ่งทางหลังเขา ไวๆ บ่เห็นอีกเลย อ่างเด้ นั่งทอด อย่าติ่งเด้อ คันติ่งแล้วหัวลาย ตัดงามๆ เด้อเฮ้ย จะให้เมียเจ้างามนะ อย่าติ่ง คันติ่งแล้วต้องเดินเคาะหัวโลด เอาทรงใด ถามแหน่ ข้างน่ะก็ เอาทรงปวกกัดบ่ ทรงปวกกัด คืออยู่บ่ เฮ้ย ก็ได้ว่าเนี่ยนี่เฮ้ย พวกเห็นยังว่าเขาตัดผมนี่สุกมาแต่นี่ เงานอน อย่าติ่ง ห่วย เจอแบตเตอรี่เคาะหัวปึก โอ้ย สระอยู่หัวน่ะ แบตเตอรี่จะบ่เข้า ตัดมือสระ สระตอนวันเหยียบเพลนี่แหละ สระบางเหยียบเพล เอาแฟบบ่สระ บ่แนวหัดตายยังเฮ้ย คมลงหู สระตัดผมก็ไม่ได้เขาจับหูเองเด้อ อันนี้บ่ได้ ช่างผู้นี้ต้องให้จับหูไว้เอง คันย่านหูขาดเลยจับหูไว้เอง เด้อหัดตัดผม ตัดผมมันก็ยั่วเหลือเกิน ตัดผมแล้วก็ ยั่ว จับหูไว้อยู่ แต่อย่ามีปากมีเสียงนะ ตัดผม ก็นั่นก็ลดราคาแล้ว ก็นั่นแหละ เขาจับหูเองเด้ ตัดผมก็แบบ มีอยู่บ่ มีอยู่บ่พี่น้อง แบบว่า ตัดหูแหละ ผู้เจ้าจับหูไว้เอง ลด ตัวเองตัดสิมาให้หมู่รักษาหู เอาหูเจ้า จับไว้แน่หูนั่น อย่ามันแหว่ง หูนั่นก็ครอบเอามาลาย เอามาใหญ่ก็ได้ มันละพะอันนั้น มันละกว่าหูช้าง ช้างคือผู้ตัวผู้ปัวปัว โอ้ย สิเอ็ดเป็นส่งเอ็ดเปอร์ผู้ เฮ็ดให้มันคือตอนมือตัวเองให้มันงามเลย มึงบ่ต้องเก่งนน มึงเฮ็ดไปโลด ตวาดโลด มึงสิเอาเป็นทรงเฮ็ดหยัง เฮาก็สกินเฮด นะ ตัดงามๆ เถอะ ไปขับผ้าพันมันสิได้เด้อ ใครก็อยากซอยหมู่ ใครก็อยากซอยหมู่เด้อ ทรงเกียนกระโปะโอ้ย ทรงเจมาเอานะเฮ้ย ยังไม่ไผคือแล้วก็บ่คือไผ เฮ็ดโลด เอากะลามาครอบไว้แล้วก็เฮ็ดโลดบาด เฮ้ย วันหยังมื้อนี้นะ วันหยังก็ตัดโลด วันเสาร์ เพราะยังบ่ถูกเลขนั่นแล้ว วันแข่ง วันเสาร์ได้นางเสาร์ โอ้ย เสียดายก็ไป เฮาก็บ่ซื้อแต่แมวผู้ย่านหมานั่นเนาะ เว้าเด้ ไปเฮ็ดหมาเห่า ถ้าซื้อแมวบ้าน พี่น้อง ไปหาหน่อไม้น่ะเฮ็ดหมาเห่าแมว ผัดว่าไปซื้อเลขหมา แล้วก็เริ่มไปออกเลขแมว สร้างว่าบ่คิดว่าออก 96 แล้ว โอ้ย มันออก จะเป็น 98 จับหัวแห้งแต่ๆ วืบโลด เอาติ่งเฮ้ยเนาะ ความในใจ ของติ่งเฮ้ยเนาะ นนท์ ไผบอกหักติ่ง บอกว่าอย่าติ่ง อย่าติ่ง จับหัวไอ้นั่นปิ่นไง จะเป็นจับหัวแห้ง เออ มันครึ่งบ่แพ้ มันก็ขาดกลับไป รอดเวลาจับหัวอวยนั่น อย่าติ่ง กูบอกว่าอย่าติ่ง โอ้ย คืออยู่ได้ไม่เจียวส้มนี่ แล้วก็เจียนหน้ามาจักหน่อยเด้อนุ่นเด้อ ข้างหน้านั่น ท่านผู้ชมหลายนะ ท่านผู้ชมหลายได้นี่ คนเข้ามาเบิ่งเป็นพันผู้นี่ แล้วหลุด แว่นดอกอันนี้นะ เยื่องแน่ เขากล้ายังแว่นดอก อย่าลงตัวเอง อย่าลง พี่สั่งพี่หายังต้องมาเก็บไก่แท้ มันรกบ่ ปัตตาเลี่ยนมันบ่คมบ่ ว่าแม่นเอาซ้อนซ้อนที่งัวใส่ศอก ผู้ไก่ก็จนฮู้ว่า โอ้ย อีกระตึก มันว่า สิมาด่าหมู่อีหยังเนาะ มันบ่ได้ออกเลขไก่อีกก็ได้ เลขออกเลขหมูกับเลขแมว เก็บไปงมมาก็ออกแต่ 96 98 นี่เลขก็ได้ โอ้ย คือผู้ชายนี่ อีนี่มันสิเข้าพระควันมันสิคือบ่ เขาสิถามหาเจ้าสาวพะนังจึงเดิกอยู่ เพราะว่าทรงผมกินกระโปง เนี่ยเขาจะเอาผมปลอมมาใส่ ช่วงใดก็เฮ็ดโลดตามใจผัวหากว่า ช่วงตามใจผัวเจ้าเถิดล่ะ ไปยืมแบตเตอรี่มา ก็ต้องเอาเนาะ ตัดผมให้น้องล่ะสะก่อน เขาบอกว่าอย่าต้มล่ะ เจ้าพูดดึงพ้นมาผากย้อยขึ้นมาโลดนะ มึงอย่าไปเฮ็ดคอย ขะนางมันสิได้มักนุ่มนวล นางมักกระทบ นางซาดิสคือสิตายนี่ น้อยครึ่ง สั้นกับครึ่งบ่อยู่ใช่ไหม ต้องเดินเจ็บๆ นั่นนั่ง เคาะปอกปอกโลด แค่นั้นสั้นครึ่งบ่แพ้ สั้นกับเงือกไปไส้ ภาษีโคยขาดเจ๊แบบ หมอดูตายแค่มันก็สิแล้วบอก เปลี่ยนเบอร์เฮ้ย ถุงน่ะมันน้อยโพด แล้วเปลี่ยนเบอร์ เฮ้ย คือเด็กนักเรียนนี่ โอ้ย สาวนักเรียนตัดต่อบ่ สาวนักเรียนพอถมแหละ ม.ปลายก็บ่แม่น บ้านปลาย สาวนักเรียนบ้านปลาย บ้านปลาย เลยต่ำต่อจนได้ก้มโกโจ ต่ำต่อผู้ตัดให้ หลับตาซึมๆ เป็นตาได้แฮงเนาะ มีแฮงแต่ว่าเฮ้ย โพดจำหัวจำหาง โอ้ย คือสิเป็นตาสิมีแฮง ผู้หลับตาซึมซึมอีน้อย 3,000 ปี เฮ้ยนะ เขาบุหรี่คือนางงามเขมรเด้อ เออ บุหรี่ว่า เจ้า ว่าหวีดำนะ เจ้า นุ่นเจ้ากะถาม เจ้ากะถามลาวติว่า สิกันบ่เฮ้ย สิกันบ่ ตัดผมน่ะสิกันบ่ ตัดผมสิกันบ่ เจ้าคือบ่ให้กินหน้ามาตั้งแต่ จะเป็นแผนหลาย เฮ้ย เขาจะจับหัวแบบงึกจนคอสิหัก จับหัวหนีไปบ่ได้ก็มีแต่ว่าล้มมาทางนี้ ล้มมันมาทางพุ้น กูซื้อกว่าซาดิสขนาดได้ ช่างตัดผมคนนี้นั่นเด้อ ช่างมาใหม่แบตเตอรี่นั้น ตัดแล้วสิกันบ่เฮ้ย สิกันอยู่บ่ จากทรงอีหยัง ช่างในตำนานได้นี่ ทรง ช่างตัดผม ทรงเก่ายืดคอ เอาจะเอาดีๆ เพื่อว่าข้อยสิใช้บริการนำนุ่นนี่ พี่น้องตั้งชื่อทรงให้แน่ คอมเมนต์เข้ามาแน่จ้า ตั้งชื่อทรงผมมือให้แน่ ทั้งหลังทั้งหน้าก็มาอยู่สั้นแน่ ทรงสิกันบ่ อีหยังบาดนี้ สั่นบึบๆ ไปบาดนี้ สั่นบึบๆ อีก อย่างเฮ้ย เอาต่อ ต่อ มาอยู่สั้นในทั้งหน้านี่ สั้นในทั้งหลัง เฮ้ย อันร้านนี่นั่น เขาเอาผ้านะหอบคอไว้เนาะ อันนี้นะฮะ ตึก ถ้าแม่นว่า สวัสดีจ้า ตัดผมตอนเย็นจ้า ตัดผมเข้าพักขวัญจ้า จะไปขอนนนี่แล้ว นนนี่จะมาขอแล้วจ้า จะได้ดอก ถ้าแม่นว่าช่างตัดผมมายืนข้างหน้า คือสิอ้าปากตลอดแล้วเนาะ ผู้ใดสิซอย ผู้ใดก็ว่ามาเด้อจ้า หมูหมากาไก่จ้า เอา เอาก็เมื่อยเด้ ผู้ละโตผู้ละค่าก็ได้จ้า ซอยงานเจ้านะ ซอยงานข่อยจ้า เดี๋ยวสิซอกใกล้สิเบิดนี่แหละจ้า บัดบักนนท์มาว่าผู้แห่ไปพิพาซาผู้ บัดแห่ บัดแห่ คือแห่พิพาซาโอ้ย ไปจัดงานอยู่พุ้นจ้า ไปจัดอยู่ถ่ายว่าพิพาซา โทรศัพท์มาอีกเลย เอาไป มึงไหน แม่มันโทรนำ ไปกินก่อนนะ มันผมไล่ไปไป ไปกินก่อนมันผมสิหลาย มันตาบ่เที่ยงบ่ อุ้ยแหว่งเลยเด้นี่น่ะ นี่ น้อง มา คือเจิดจิเลยอีแท้อันนี้น่ะ คือปวกกัดนี่หม่องนี่น่ะ โอ้ย มึงนนหัวลายเลยนน ผู้ ป้าด แหว่งเลยเด้อ ตัดผมหายยังสิหัวลายบ่ เออ ปานนั้นเพิ่นถามว่าลิโอตัดบ่เพิ่นว่า ช่างนี่จบมาจากใดนี่ ได้ใบประกาศแล้วบ่ บ่ได้อีหยัง เดี๋ยวเบิ่งนำหน้าตัดให้หมู่จับหูไว้ รุ่นราคาเด้อบ่ ตัดผมก็ให้หมู่จับหัวไว้ มันแหว่งแล้ว มึงเบิ่งนี่ มึงตาเอียงบ่ พี่ข้างนี้ก็แหว่ง ข้างนั้นก็แหว่ง โอ้ แหว่งกะอย่ามัน ส่งตามใจผัว อย่าติง โอ้ย คือบ่บอกให้ก้มแฮง มาก้มลงก็สิลงบ่ มันแม่นรถต่อ โอ้ย สิมาไล่เซิงกันหยังอยู่นี่ น้ำหน้ามันเตี้ยๆ ก็แล่ให้มันไล่เซิงได้ โอ้ย เขาอยากเซิงกันนี่แฮง ก็จะแม่นแล่นบัดกูนะ บอกให้เขาเซิง กูยืนอยู่เขาก็บ่เซิง โอ้ย อิจฉาไก่ละหนึ่ง ส่งนี่เหมาะเลย คือบ่ให้แววกันตั้งแต่แรก มันสิแล้วอยู่บ่พี่น้อง ตามใจผัวนี่ ส่งปวกกัดนี่มันสิแล้ว คือแหว่งคักแท้นุ่น ยังไม่แปลง ยังไม่แปลง เออ เชื่อ อ้าโหหลาย คักแท้นุ่น ปวกกัด แป้งให้มันดีๆ มาเบิ่งเนี่ยเฮ้ย ส่งปวกแคะพี่น้อง สกินเฮดแต่ว่า เออ สกินเฮดโลด แต่ปานนั้นก็เอาโอแล้วมางุมไว้อย่างว่าจังตัน ตะกี้ก็ตัดเลยนะ ตัดไปตัดมา โฮ้ย เขาไล่เซิงกะด่าเขา อีห่าอันนั้นก็ได้ ตัดมันไว้แน่ มึงไหนตุ๋ย เขาไล่เซิงกะด่าเขา จะแม่นมันคู่อะ ตัดไว้ไว้นะอ้าย จังมาสีกั้นนะอ้าย น้องอยากให้ เจ้าสิกั้นให้ข่อยอยู่บ่ คันตัดแล้วล่ะเจ้าสิกั้นให้ข่อยอยู่บ่ มันแหว่งเลยนี่ มัน 4 โมงอะ 4 โมงครึ่งอะ ชมบ่ได้ราคาส่งตามใจผัวเขาว่า โอ้ย ได้กะเฮ็ดน้อยนะ ว่าเมียก็สำหัวเสียว เออ เงยขึ้นมา โพกับโพยังน้อย มันบ่อยากเต็มปานใด อย่าติ่ง หวีคอหัวปอก มันก็สูงใช่ปะ เฮ็ดโลดนอน เฮ็ดโลด ช่วงนี้แล้ว เออ ช่วงนี้เหรอ แป้งอย่าฮิตตันตันเด้อ เออ กูไปเอาไปกัดคุยมึงได้ สิกินอีหยังเฮ้ย เลขก็บ่ถูก นี่มาถามหาแนวกิน นี่ บิลเล่ดี จ้ำปลาแดกนั่น เออ ไปปิ้งกิน อย่ามากิน มันเปลืองแนวกิน มึงนี่ มาเผาเลยเฮ้ย บอก มึงแน่ ผู้บ่าวอ่านนั่น ยืนอิงกกงิ้วเบิ่งอยู่พู้น พู้น ยืนอิงกกงิ้วอยู่พู้น มาไกลๆ พู้น เด้ มาแล้ว มา อยากมาก็มา เฮ้ย อาจมีน้ำให้กินอยู่ มานะแม่ เจ้าอยากมาเจ้าก็มา อ้ายอยู่ดมๆ มองๆ อยู่ คือขี้ลักนี่ มาเบิ่งแน่นี่ เขาเฮ็ดอิหยังกัน แล้วยืนมือคันหลังอิงกกงิ้วอยู่ เราไปถ่าเจ้าอยู่กกงิ้วแล้วอาร์ต แฟนเจ้านั่น จักว่ามาแนมสัน ประจักษ์สันกินคอลลาเจน 2 มื้อเลยเด้ 2 มื้อเลยเด้ เห็นแนมเห็นความงามสันเลยประจักษ์ ทำไมมาแนมเลยนะน้อย อ่ะ ขับเบิ่งใกล้ๆ เด้อพี่น้อง แห้ง มันก็ซูมได้แต่งอ เจ้า ทั้งงอนมันคือเอาขึ้นสูง คือเมียทหาร คือเมียทหารคักแท้ เอาแบบทรงเมียทหารเลย คือตามปีกายนี่ ฮะ เจ้าต้องนี่นั่นติ เจ้าต้องตวัด อย่าพาว มึงอย่าพาว มันบ่ทันแล้ว มันสิตะบัดจนคอขาดเลยนั่นนะ เออ เฮ็ด ตัดไปไว้แล้วก็พาวกัน เอาปวกพาวสีกัน พาวสีกัน สีกันบ่ พร้อมเสมอได้มีอันนั้น สินัดเอิกถ่าเลย สิบ่พร้อมเท่าใด สีกันก่อนแต่งเลยนะเว้ย สินัดเอิกถ่าย เอากะผ้าเขานั่น เขาหัดแต่คอ พี่เพิ่นน่ะหัดแต่เอิก ถ้ามันไหวไปแห้ง กันจะลุก อยากนอนแล้ว เทื่อก่อนน่ะกะมันแห้งบ่ตันหันน่ะ บักซอม เอา มันสิแล้วบ่นี่มึงว่า ผัวแต่ละคนก็ดีดีเนาะ มีแต่ผัวตัดผมเป็น เป็นอยู่ ไม่ได้เป็นได้กูเอง ผมเฮง กะฮู้ทั้งฮู้ว่าเขาบ่เป็น กะค่อยเต็มใจนี่นะ เขาแท้ไม่มาจับมาบ่ายในหัวเขานี่กะมีแฮงแล้ว แล้วเขาจะอยากได้ผัวนะ ที่แต่ผัวตัดผมเป็น มันจะตัดผัวน่ายากแล้วก็เอาผัวนี้ ตายยากกว่าตัดผมเป็นก็คือปวกแขะ ได้อัดซะอ่อน สันหมั่นใจ เอา บัดมองในหูมันคือเจ็ดแลดลงจาก โย่ของประจำหูไว้เฮ้ย ไปตัดอยู่หั่นได้ก็บ่ได้เคยจับหูเอง ทางพี่นุ่น จับไว้แล้วก็ตัดอันนี้ไปว่าให้เจ้าผู้นั่งนี่เอาขึ้นมาจับหูอยู่ปั่น ถ้าเบิ่งว่ามันสิออกมา มันสิออกมาเป็นทรงอีหยังพี่น้องเอ้ย อันนี้แล้วมันสิได้สกินเฮดเออ จบที่สกินเฮด สกินเฮดเบอร์ 2 ไปเลย เจ้าขี่รถรอบบ้านเขาสิบ่ตื่นบ่ ข้อยก็บอกว่าผัวข้อยตัดให้ ก็ย่าแหละ ข้อยก็บอกว่าเสื้อผัวข้อย ข้อยก็มั่นใจ ข้อยก็ว่า เออ สิบ่ได้ให้บักต้อมมาแปลงให้อีกเบ้า บ่ ผัวอยากได้ทรงนี้ เพราะว่าข้าวพักฟันมันก็จัง สร้างนะ บ่แม่นสร้างนะ ได้สร้างจำเป็นเด้อพี่น้องเด้อ อันนี้เพิ่นอยากตามใจผัวเพิ่นว่า ค่ะ ผัวตัวนั้นแปลว่า มันบ่ว่างสิแต่ข้าวบัดนี้ เพราะว่าผัวน้อยก็อยากมาขอเลย บัด สิได้ข้าวพักฟันไว้ก็ตัดซะ บัดผัวไปตัด ไปตัดอยู่บ้านนาโมงพุ้น บัดเมีย เพราะว่าย่าน หลับตาซึมซึม ตัดให้เอง เขามาจับหัวแล้วก็มีแฮง หลับตาซึมซึม เอ้ย ได้ผัวเด็กน้อย มันก็อยากไปซินิเซนแลนด์ก็ย่ามัน เขาก็แยงมึงอยู่ได้เฮ้ย เขาตัดไปแล้วก็แยงความงามมึงอยู่ได้ แยงได้เฮ้ย ย้อนมือเข้าพาควันเลยได้เฮ้ย หน่ายมันแยงอีกเลยนะ เอ๊ะ มันน่ะก็แยงเบิ่งความงามมึงอยู่ได้ เออ ก็งาม จังแห่ไปทั้งที่ประสาทจังอยากเอามาเนาะ แยงหน้าแยงหลังอยู่ เกิดเป็นกระเทยนี่ก็มองโลกในแง่ดีก็ดีได้นะเฮ้ยเนาะ คันเขาว่าอยากกินจักหน่อยก็ถืกตีนเขาก็ว่าเขาหยอกอีกแล้ว เขาสิปล่อยสิได้ก็ได้ เขาปล่อยเขาได้ฉะนั้นก็มีแต่ว่าเขาเว้าหยอกอยู่ซะ เขาเว้าในใจเขา หลายคนแหละเขาเว้าซื่อๆเฮ้ย เนาะ เขาเว้าแฮง แต่ว่าในใจเขาเนาะ ไว้วันอยู่ เจ้าก็เอาเบอร์ เจ้าก็เอาเบอร์ตัวนั้นมาเถยออกแน่น้อยหนึ่ง มันดัง เดี๋ยวข้าวมันบ่ทันแล้ว เจ้าอย่าไปเถียงช่างเฮ้ย เจ้าอย่าไปบอกช่างพวกเขา ห่วยแล้วแต่ เจ้าน่ะก็มา ข้อยสิตัดให้นี่ มันหนาวอีกแล้วนั่น เออ เจ้าว่าข้อยบ่เคยตัดผมบ่ ข้อยเป็นรูปบักแอดพิษใส่ในหลังให้ก็ได้เด้อหั่นน่ะ นี่ยังทางนี้ ทางนี้ ทางนี้มันคือจะเลยขึ้นกว่าหมู่ เจ้าอย่าเว้าเนาะ ได้เขาก็ข้อยพอใจ ข้อยยอมเลยเชียว แต่ผมหาเนี่ยก็เดี๋ยวเอาขึ้นมาเทกันซ้ำกันเลยก็ยังมาตัดตังครึ่ง อันนี้ข้างหนึ่งก็เอาขึ้นเทิง ข้างหนึ่งก็ลงตังลุ่ม เฮ้ย บัดตะพังเจิน จัดการนะ ลูกมาเบิ่งดู จัดการนะ เออ เรียนอยู่ 32 เบอร์ก็บ่แล้ว เขาใส่เบอร์เดียวนะ เทิงไปเทิงแล้วก็จะ โอ้ย นี่แหละข้อยขัดใจหม่องเดียวนี่ จุดเดียวนี่ที่ข้อยขัดใจนี่ สองใบตัวนั้นเขาก็ตัดแล้ว อันนี้โหลด 32 เทื่อเปลี่ยนแล้วจนแบตเตอรี่ มันจังนั้นแล้ว เฮ้ย เจ้าก็หลับตาซึมๆอยู่ จังได๋ล่ะบัดนี้ สิบ่ได้รอแบตเตอรี่มาเที่ยงคืนบ่ เอาขี้ถ่านไฟมาใส่ กะม่วนได้ นางกะม่วนได้ เอาขึ้นไปฮอด เอาขึ้นไปฮอดจอมขวัญพุ้น จอมนี่ เออ ดันเฮียนไปเฮียนไปแล้วก็เป็นสกินเฮด กันและบัดนี้กัน บัดนี้กันให้เราข้างหน้า ข้างหน้าเอาแบบเท่ๆเด้อนุ่น ข้างหน้าน่ะ โอ้ย โอ้ย ไปทางหน้าพอดีละ บ้าบ่ ข้างหน้าน่ะ เอาเย็ดตาย มันต้องเอาออก จักหน่อยตัดผมหมดแล้วอีกแล้วนั่น ข้างหน้าเบาออก มันมีแล้ว มันมีแล้วเนาะ มันพอซ้ำเฮ้อได้แล้ว จะไว้ให้ผู้ที่เข้าแล้วจะมันตัด อาศัยว่าผัวลายมือ ลายมือผัวมาจับเฮ้ย ความคืดนั่น ก็ได้แห้งเลย ได้กับเจ้าเมียทหารเด็ดแน่นอน ไป ทหารหลุดค่ายมาแต่ไหนเนี่ย มันบ่ทันได้เอาทางนี้ออกนี่ มัน ตุย ทรงหยัง ทรงทหารแหกค่ายบ่นี่นะ ตัดผมชั่วโมงหนึ่งก็ได้กระดิ่ง เจ้านะเป็นเมียทหารค่ายใดนี่นะ เสื้อเบอร์หนึ่ง เบอร์เดียวนั่นแหละกะเทยขึ้นมันอ้อมนั่นแหละกะจังมาตัดตัดกลางหัวแล้วกะแล้ว อันนั้นสกินเฮดแต่ว่า ไม่ สกินเพิ่นกลับไปเลย อย่าไปเสื้อลายเบอร์ด้วยนะ อันนี้มันไม่สกินเฮด ไอ้สกินเฮดบ่ ไอ้สกินมึงอันนี้นั่น สกินเพิ่นกะตัดให้ไปแล้วกะงอกเอา งอก ได้บ่ ตัดขึ้นไปแล้วกะงอกเอานะ มาเอ็ดมาแล้ว ตอนนี้ไปอาบน้ำ โอ้ มามามา กูสิตัดเฮ้อนี่ มีเป็นปัน มีเป็นตัด อ่ะ สองสร้าง เอาสร้างที่สอง โอ้ย คือสร้าง คือทหารนี่นะพี่น้อย แต่นี่มันก็มีบ่เข้า เอาสกินเฮดของเราเลย ได้เปิดเนาะ ได้บาดนี้ เปิดยังบ่เป็น เพิ่นมักสกินเฮดเพิ่นนั่น สั้นๆ แล้วจังนั้นปรุง จะบ่เปลืองยาซาหัวว่าซั่น มักโมดมักทรงมักสั้นแหละพอ ได้ เอาแว่นนี่ เฮ้ย สกินเฮดไปเลยนะ เออ เอาโลด สกินเฮดนั่น เบอร์ใด เบอร์ 2 นั่น เออ เตยขึ้นไปแล้วก็ตัด เบอร์ 3 เอง เบอร์ 3 มี 3 เบอร์ เบอร์ 3 บ่ ใช้เบอร์ 3 เบอร์ 3 เลย อีห่าได้ก็บ่มา บ่อันนี้ เบิ่งหยังสะดี เบิ่งเบอร์ใด เออ ไหนลูก เบอร์ 1/4 บ่นี่ นี่เบอร์ 2 ตัวนี้ เบอร์ 4 ตัวนี้ เบอร์ 1 บ่น้องมึง เอาเบอร์นี้นะเป็นเปิ้ล นี่เบอร์ 3 เว้ย สูเบอร์ 3 มันแหว่งเลยได แหว่งกะซ่าง ตัวตีนมันนี่ เฮาจั่งเอาเบอร์อัน 2 อันนั้นตูดเอา บ่ได้เอาแล้วมื้อนี้บ่ได้ แล้วก็คนตกมัน แต่เว้นว่าปีกานี่ก็แต่เว้นจนค่ำกึก จนได้เยื้องไผตัด ตัดไปตัดนั่นนี่เนาะ ยันนี่มือออกเด้ซ่างเอ้ย จ้า เคยคือไปสุดๆ แล้วก็มาตัดกลางแล้วแล้วลูก ใช่ แต่หน้าผากพี่ไป อันนั้นมันตัดอยู่ได้ มันตัดอยู่ได้ เอ้ย เขาว่าเอาโอนะมางุ้มไว้ในกลางนี่ ตัดตีนมันก็ มันไปใส่ เอ๊ะ มันขึ้นมาในเฮือนหลังนี้ รถไฟ บิน ปลาบินเบอร์บ่ เจ้า เจ้าคือบ่เอาไว้ส่งหมากบินนะแม่เสี่ยว บ่ งอกเลยได้ไหมไง มันมุดได้ แม่ใหญ่จะมี เออ อันนี้ถือว่ามันคือ นี่คือแล้ว คือแล้ว มันต้องส่งนี่เจ้านะแม่เสี่ยว คือแล้ว ซุ่มแล้ว เออ ซุ่ม นั่นคือแล้วบัดนี้ เอาอีกแล้ว แล้วก็ให้ผัวกั้นให้บัดนี้ สิกันบ่ เออ แล้วก็ให้ผัวสิกั้นให้ โอ้ย จงไว้ดุดโพได้ได้ แหน่ บาดนี้นะ ลืมบอกว่าให้จงทางหน้าไว้ พอได้ผัวได้ยุม ผมมา ทางหน้า เออ ว่าสิบีบคอแล้วบัดนี้ มันเย็ดจงผมไว้ได้ทางหน้า เดี๋ยวเอาไว้ดุดไข่โพแน่ บักนอนเฮ็ดให้มันอันนั้นเด้อสิ นอนมึงมารับผิดชอบเด้อ เฮ็ดบ่เป็นได้ โพนั่นเจ้ามันเป็นหยัง เจ็บๆ มอมวาบอยู่ มอมวาบวาบ ในไก่บ่มันลุกนี่ เออ นอนได้ทรงนี้ เจ้านอนนี่นะ ทรงนี่แหละคือเจ้าสุดแหละแม่ใหญ่ คือมันจากสุกนี่นี่นะ มันโมมแล้ว โมกับเบล ดิ โหเบล หาทรงยาก หาทรงยากปะลูก โหเจ้าเบลล่ะหาทรงยากได้เฮ้ย แล้วเฮ็ดได้บาดนี้สู บักตอมมาน่ะแม่ตอม มันสีขาว เธอทางนี้ให้เราหน่อยบ่ต่อกัน เบิ่งสิแบ่งเอา เอา พอแล้วบัดนี้ มันสุกเลย มันสุกเลย หมายความว่าได้มันสุกแหละบ่ พี่น้อง เอาไปเอามาก็ได้ทรงอ่ะนะ ทรงหลวงพี่นะคะ ทรงหลวงพี่จ้า สุดท้ายก็ได้ ทรงหลวงพี่ จากทรงเมียทหารก็ได้ เข้าวัดเลยเฮ้ย อีน้อยห่มผ้าเหลือง มันจังหากินง่าย ขนมนมเนยบ่ได้อึดตายอยาก ยามวันศีลนั่น คุณกูก็สิไปเล่นนำมึงอยู่วัด คนโน้นมันบ่มา มันได้ค่อยปล่อยมันน่ะ มันบ่มากันนะ สิย้านอิหยัง เข้าวัดซื่อ อ๋อ ว่าคือบักโน้นมันบ่มาใกล้ มันได้ค่อยปล่อยมัน พี่น้อง คอมเมนต์เข้ามาค่ะ ตั้งชื่อทรงให้แน่จ้า ว่าทรงหยังนะคะ ทรงมาครับ มอบ ไปแล้ว ไปแล้ว จ้า สวัสดีจ้า ผัวตัดผมให้จะแต่งงานแล้วจ้า โอ้ย เขาน่ะกางจงผมไว้เก่าก็เก่า เพิ่นว่าตัดผมหัวโล้น เขาว่าควร มันจังสบายนะเฮ้ย จังหม่นง่ายเนาะ